Salthang thanani police tei Ramnagar pharini sengkrak rok kwthalaiwi khoroknwi sikokno khobwi khorokbano romkha. Borokni mung wngkha Omrit Roy, sot kaisani bisingtwino tei khoroksani mung wngkha Sagor Nomo hwnwi sakha Sodor SDPO Ajoy Kumar Das. Borokni manwi phainai bo khoroknwi Omresh Chakraborty, Mintu Das tei rangchak lakai rimao sebok khlainai Bimal Chakraborty no romkha police. Aroni bisingo Mintu Das rwngnogo sebok khlaiwi tongo hwnwi sakha Ajoy Kumar Das. অপারেন্ডি মানে বলেছি যে এরা কিভাবে করে আর গ্যাংটা কিরকম। আমরা এর মধ্যে অ্যাডেড সেকশন লাগাবো 401, 120 বি, কারণ কি এটা কনস্পিরেসি হচ্ছে। আর এটা 401, এটা gang of thieves. এখানে প্রত্যেকটা মানুষকে আমি চোরের দল মনে করি, কেন কি যে চুরি ছিনতাই করছে, যে কিনছে আর যে এই ছিনতাইয়ের মালকে রেখে লোন দিচ্ছে, এই পাঁচজন যে অভিযুক্ত, এর মধ্যে আরো কার কার রোল আছে, আরো এরকম ইয়ে আছে, এই পুরো গ্যাংটা আরো যদি কিছু থাকে ইন্টারোগেশন আসবে। তাছাড়া আমাদের মেন থাকবে যে আরো কত এরকম ছিনতাই হয়েছে, এই মালগুলো কোথায় আছে, এটাও ভেরিফিকেশন হবে। আর গোল্ড ফাইন্যান্সের মধ্যে এরকম কত প্রপার্টি আছে যেগুলো মানে চুরির বা স্ন্যাচিং এর বা এটা থাকে, এটা মানে 1.5-2 মাসের হার্ডওয়ার্কের হচ্ছে team work. OCPS নিজে কালকে অপারেশন সুপারভাইজ করেছে, আর আমাদের তিনও যে young sub inspector আছে, এরা এটা আলটিমেটলি পুরো গ্যাংটাকে বাস্ট করতে পেরেছে। তো আমি এই আপনাদের থ্রুতে পুরো নাগরিকদের বলবো যে আমরা গ্যাংগুলো চেষ্টা করছি আস্তে আস্তে পুরো গ্যাংগুলো মানে তুলতে। খালি চেন স্ন্যাচারের মধ্যে আমরা আটকে নেই, আমরা পুরো নেটওয়ার্কটাকে তোলার চেষ্টা করছি। তা সত্ত্বেও সবাই যেন সচেতন থাকে যখন জরুরি হয়ে থাকে, আর যদি এরকম কোনো ফিউচার ইনসিডেন্ট না হয়, এই জন্য নিজেরা কেয়ারফুল থাকে। বাকি যারা চেন স্ন্যাচিং করেছে তাদের নাম হচ্ছে অমৃত রয় আর সাগর নম। এরা শ্রীনগর থানাধীন নর্থ আনন্দনগর 10 নম্বর পাড়াতে বাড়ি। যারা এই চুরির জিনিস কিনতো তাদের নাম হচ্ছে অমরেশ চক্রবর্তী আর মিন্টু দাস। অমরেশ চক্রবর্তীর বাড়ি হচ্ছে ভগৎ সিং কলোনি কালিকাপুরে, আর মিন্টু দাসের সাউথ রামনগর ভেটেরিনারি হসপিটালের কাছে। আর এই চুরির প্রপার্টির এগেনস্টে যে লোন দিত, উনি হচ্ছেন মালাপুরম গোল্ড ফাইন্যান্সের স্টাফ রিমন চক্রবর্তী। ওনার বাড়ি শান্তিবাজার, সাউথ ত্রিপুরা। যে জুয়েলারির কথা বলা হচ্ছে, কোনো দোকানের নাম আছে এখানে? জুয়েলারি দোকানের নাম? কি বলছেন? জুয়েলারি দোকানের নাম কোনো আছে? এখানে দোকান না, এটা চেন স্ন্যাচিং হয়েছে। গলার থেকে, মা বোনদের গলার থেকে এরা ছিনছে। আর এই ছিনতাইয়ের যে টাকাটা আছে, এটা দিয়ে এরা ড্রাগসের নেশা করছে। তো এটা খুবই রিস্কি ছিনতাইটা, কেন কি এটার মধ্যে অনেক ইনজুরি হয়ে যেতে পারে, কোনো একটা ঘটনা হয়ে যেতে পারে। রুথলেসলি ছিনতাই করা হয়েছে after lot of hard work. এটা কি করা হয়েছে, গ্যাংটা বাস্ট করা হয়েছে। অ্যান্ড আমরা আজকে কোর্টে ফরওয়ার্ড করবো, will take remand. And এটা আরও এরা এরকম কটা অফেন্স করেছে, এগুলো জিনিসগুলো কোথায়, এটা রিকভার করার চেষ্টা করবো। আরও যদি কোনো গ্যাং মেম্বার থাকে, এটা আমরা জানার চেষ্টা করবো। Thank you.